তেলাওয়াতরে কি হইবা? সাইজে হম ফরিবো। এতাল্লাই ইমাম নববী হদ্দে, إذ تلاوة القرآن أولى من تشبيه الجريد। ঠিক আছে হুজুর? হ্যাঁ, إذ تلاوة القرآن, সাইজে কোরআনে করিমর তেলাওয়াত গরন্নান ওই হাজুর ডাকবার তসবিত্তুন আরো বেশি ভালা। সুবহানাল্লাহ। হাজুর ডাকবার তসবিয়ে যদি কবর আজাব মাফ অই যাগই দে অয়, নাক নাই, মুখ নাই, মাতিতো ন ফারে, ফরদা আঁরা ন উনির, এইল্লা হাজুর ডাকবার তসবিয়ে যদি মাইয়তর ফায়দা অয়, উগ্গুয়া জলজিয়া দে ইমানদার, মুসলমান, আল্লাহর বান্দা, নবীর উম্মত, আশরাফুল মখলুকাত, ইবা যদি কবর ফারত যাইয়েরে মুস্তাক চাইয়ক, কোরআন শরীফ ফরিলে, ইমাম নববী হদ্দে হাজুর ডাকবার ঠেইলাত্তুন বড় আরো বেশি ভালা। দেইক্কো নি? إذ تلاوة القرآن أولى من تشبيه الجريد بالتخفيف। আছে হুজুর, بالتخفيف। মানি কবর আজাব মাফ অইবার লাই, কবর আজাব হালকা অইবার লাই, হ্যাঁ? ওই কোরআনে করিমর তেলাওয়াত হাজুর ডাকবার ঠেইলার তসবিত্তুন আরো বেশি বেশি গুণ উত্তম। সুবহানাল্লাহ। ইয়া কবর ফারর মইধ্যে কেরাত এদ্দে তেলাওয়াত ফাইয়্যুন না? তে 4 দিন ফইল্লে কিল্লা বেদাত অইতো? ওয়া 40 দিন ফইল্লে কিল্লা বেদাত অইতো? আরো হঅ, বুঝাই হঅ। 4 দিন হই দে, 40 দিন হই দে। চাইরর বউত, চাইরর বউত হিসাব আছে, 40-র বউত হিসাব আছে বা। হইতে গেলে দিন যাইবো গই। আইচ্ছা, উগ্গুয়া মানুষর শোক হদিন? 3 দিন হঅ। শোক হদিন? উগ্গুয়া মানুষ মারা গেলে শোক প্রকাশ গরিতে অতি জোরে হদিন? কিন্তু বউ প্রকাশ গরিতে 4 মাস 10 দিন। 4 মাস 10 দিন। জামাইল্লাই স্ত্রী শোক পালন গরিবো দে 4 মাস 10 দিন, এরপরে শামিল অইত ফারিবো, এর ভিতরে শামিল অইত ফাইত্তো ন। নাকি ন বা? তালাক দিলে 3 মাস 13 দিন। তালাক দিলে 3 মাস 13 দিন পরে শামিল অইবো। কিন্তু স্বামী যদি মারা যায় দে, স্ত্রী 4 মাস 10 দিন কি গরিবো? শোক পালন গরিবো। কিন্তু অইন্য অইন্য আত্মীয় স্বজনে 3 দিন। হদিন? মাতো না বা। 3 দিন যেত্তে অতিবাহিত অইল, 4 দিনর মাথার মধ্যে আর শোক আছে না? এই 4 দিন গরম আবার, কি গরম? 3 দিন পর্যন্ত হানা ফিনা চইলতো ন, চুলা জ্বইলতো ন, আত্মীয় স্বজনে হানা ফিনা আনিবো দে, নাকি নয়? কিন্তু 4 দিন যেত্তে অইয়ে তোঁয়ার চুলা খুলা, তোঁয়ার চুলা উন্মুক্ত গিয়ে গই। এবার তুঁই নিজে রান্না গরি, ওই তোঁয়ার আত্মীয়র লাই, বাবার লাই, দাদার লাই, মার লাই, তোঁয়ার ভাইয়র লাই, আত্মীয় স্বজনর লাই, চতুর্থ দিন 4 দিনর দিন কি গরিবা? তুঁই জিয়াফত গরিবা, ইতারার লাই কবরর মধ্যে খতম দিবা, মিলাদ মাহফিলর ব্যবস্থা গরিবা, ইসালে সওয়াব গরিবা, কিয়া? أو ولد صالح يدعو له, তোঁয়ারে নেককার ফোয়া রাখি গিয়ে দে, নবীয়ে হদ্দে দোয়া গরিবার লাই। সুবহানাল্লাহ। আছে না নাই? নিজেও গরিবে, হুজুর ডাকিয়েরে গরাইবে। নাকি ন? ইবা কবরর হাঁছে গেলে জিয়ারত, দূরে দাঁড়াইলে ইসাল। দুনো শরীয়ত সম্মত। সুবহানাল্লাহ। হতার নাম লতা, হত্তু হড়ে গিয়ে গুয়া। হতা আছিল দেখি, কোরআন শরীফর মধ্যে, কবরর মধ্যে কোরআন শরীফ ফরন, কেরাত ফরন, মুখস্থ অক অথবা চাই চাই অক। এরপরে আঁর নবীর উপর দরুদ শরীফ ফরিবা, দরুদ শরীফ ফরার পরে আত তুলি মুনাজাত গরিবা। কি গরিবা? মুনাজাত গরিবা, সওয়াব রসানি গরিবা। মাইয়তর ফায়দা হঅ না, মাইয়তর ফায়দা। এরপরে যদি সম্ভব অয় তলকিন গরিবা। কি গরিবা? তলকিন। তলকিন বুঝো না? ইয়ার জাগাত তলকিনরে বেদাত হঅর। মানুষ বেগ্গুন যাইবো গই, মানুষ বেগ্গুন যাইবো গই। উগ্গুয়া অথবা দুয়া হুজুর, উগ্গুয়া ফইদান দি, আর উগ্গুয়া মাইয়তর ইদান দি। একজনে কি গরিবো? সূরা বাকারার ফয়লার আয়াত أولئك هم المفلحون পর্যন্ত তেলাওয়াত গরিবো। আর উগ্গুয়া সূরা বাকারার আখির আয়াত তেলাওয়াত গরিবো। তেলাওয়াত গরনর পরে উগ্গুয়ায় কি হইবো? সুয়াল জোয়াব শিখাই দিবো। يا عبد الله لا تخف أنت في القبر। এই আল্লাহর বান্দা, তুঁই ভয় ন গরিও, ভয় ন গরিও, তুঁই কবরত আছো। হড়ে আছো? উনর না ন উনর? ন উনিলে কিল্লা হইতো? আইচ্ছা, মাইয়তে আসসালামু আলাইকুম ইয়া আহলাল কুবুর হইতে উইন্নে না ন উনে? উইন্নে না ন উনে? সালাম দিতো না? সালাম দিতো না? নইলে অযথা হনো সালামর বিধান অইতো না। আঁর নবী হদ্দে এভাবে সালাম দেওয়ার লম্বা দোয়া আছে। السلام عليكم يا أهل القبور من المؤمنين والمؤمنات والمسلمين والمسلمات। হমা হমা দূর হইবা, আরো লম্বা আছে। তইলে মাইয়তরে সালাম দিতে কিল্লাই, কবরর ভিতর উনর না ন উনর? ইয়ান যদি উনে দে অয়, ইয়া আব্দুল্লাহ, হে আল্লাহর বান্দা, লা তাখাফ, তুঁই ন ডরাইয়ো, আনতা ফিল কবর, তুঁই কবরত। তোঁয়ারে এহন প্রশ্ন গরিবো, মান রব্বুকা, তোঁয়ার প্রভু হন, তোঁয়ার প্রভু হন? ওয়া মা, তহন আর উগ্গুয়া কি গরিবো? ফইতান দি আছে দে, ইতান দি আছে, দুনু উগ্গুয়ার উগ্গুয়া কি অইবো? মান রব্বুকা, আল্লাহু রব্বি, এভাবে কি গরিবো? উগ্গুয়ার উগ্গুয়া শিখাই দিবো, মাইয়্যে তো উনিবো না ন উনিবো? মাতো না। ওয়া মা দীনুকা, তোঁয়ার ধর্ম কি? দীনি আল ইসলাম, অথবা আল ইসলামু দীনি, নাকি ন হুজুর? মান নবিয়্যুকা, তোঁয়ার নবী হন? নবিয়্যুনা মুহাম্মাদুন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অথবা মান হাজার রজুল, এই মানুষ হন? তহন হইবো দে হুয়া রাসূলুল্লাহ ওয়া আবদুহু, ইবা আল্লাহর রসুল, আল্লাহর বান্দা। অথবা মা কুনতা তাকুলু ফি হাক্কি হাজার রজুল। বুখারী, মুসলিম, সিহাহ সিত্তার প্রত্যেকটা হাদিসর মধ্যে আছে। অথবা হইবো দে কি, তুঁই এই মানুষ ইবা সম্পর্কে দুনিয়াত থাকতে কি হইতে? সুবহানাল্লাহ। আঁর মুরব্বি অক্কলে বুঝন না অনরা ওয়া? আঁই বিশেষ গরি অনরারে উদ্দেশ্য গরি হইর। খেয়াল রাখিবেন। কি হর? কবরর মধ্যে প্রশ্ন গরি, মান রব্বুকা, তোঁয়ার প্রভু হন? Who is your Lord? অথবা গড, অথবা who is your আল্লাহ? তোঁয়ার খোদা হন? তহন উত্তর কি অইবো? আল্লাহু রব্বি। ওয়া মা দীনুকা? What is your religion? তোঁয়ার ধর্ম কি? My religion is Islam, অর্থাৎ আল ইসলামু দীনি, অথবা দীনি আল ইসলাম। আঁর ধর্ম অইলদে জীবন বিধান ইসলাম, নাকি নয়? ওয়া মান নবিয়্যুকা, who is your prophet? তোঁয়ার নবী হন? তহন কি, my prophet is Muhammad সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর রসুল অইলদে কি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নাকি নয়? আর যদি হয় দে মান হাজার রজুল, এই মানুষ হন, এই মানুষ? প্রশ্ন আগর দুনুয়া সুজা, আগর দুনুয়া কি? মান রব্বুকা ওয়া মা দীনুকা, এক ফোঁটা বেশকম ন হনো হাদিসত এইল্লা। কিন্তু তৃতীয় প্রশ্ন আঁর নবীর ব্যাপারে কিন্তু তিন ধরনর, মাতো না। ও বা, এক্কান গভীর মনোযোগ। মান নবিয়্যুকা, তোঁয়ার নবী হন? অথবা মান হাজার রজুল, এই মানুষ হন? তাইলে আঁর নবীরে দেহাইবো না দেহাইবো? ইয়া হত ছবি দেহাইবো দে, নাউজুবিল্লাহ। ইয়া হত ছবি, ছবির নাম কি মানুষ অইবো? মান হাজার রজুল, এই মানুষ হন, এই নুরানি মানুষ হন? অথবা মা কুনতা তাকুলু ফি হাক্কি হাজার রজুল। এই ও, হদে এই নুরানি মানুষ ইবা সম্পর্কে তুঁই দুনিয়াত থাকা অবস্থার মধ্যে কি ধারণা গইত্তে, কি কি হইতে? সুবহানাল্লাহ। ওবা, ইয়ার মাঝে কেনা গরি ফেস বাইজ্জে। মুহাদ্দিস অক্কলে ব্যাখ্যা গরেদ্দে, যিবারে মান নবিয়্যুকা হইবো, ইতা নবীরে চিনতো ন। কিয়া? ইতা দেখিলে চিনতো নয় অথবা দেইখতো নয়। কিয়া? ইতা ফাফি অইবো অথবা কাফের, মুশরিক, বেঈমান অইবো। ইতার বেলা প্রশ্ন অইবো দে, হুজুর, আঁর ল্যাং মতন হই নাই, কিন্তু আইল্লা ফাই। মান নবিয়্যুকা যারে হইবো, ইতা নবীরে হয়তো দেইখতো নয়, দেখিলেও চিনতো নয়। ইতা তো বারে বারে লা আদরি, লা আদরি, আঁই ন চিনি। নাউজুবিল্লাহ। কিন্তু, হা হা, লা আদরি। কিন্তু দ্বিতীয় প্রশ্ন, মান হাজার রজুল, এই প্রশ্ন যারে গরিবো, ইবা আঁর নবীরে চিনিবো হনান, আঁর নবীরে চিনিবো। ইবার আকিদা ঠিক আছে, ইবা আশিকুর রসুল, যদিও বা আমল হম, কিন্তু এই ব্যক্তির ব্যাপারে প্রশ্ন অইবো দে কি, মান হাজার রজুল। আর তৃতীয় ব্যক্তি যিবা একেবারে নেককার, দিনদার, ফরহেজগার, আকিদা সাচ্চা, ইবার ব্যাপারে প্রশ্ন অইবো, মা কুনতা তাকুলু ফি হাক্কি হাজার রজুল। হঅনর উয়ারে উয়ারে নির্দ্বিধায় জোয়াব দি ফেলাইবো। সুবহানাল্লাহ। মুনকির নকিরের আগে যাবে যে কবরে, হনা, মুনকির নকিরের আগে যাবে যে কবরে, মুনকির নকিরের আগে যাবে যে কবরে। এমন দরদি নবী রয়েছেন মদিনা শহরে, মদিনা শহরে। মুনকির নকির আগে দৌড় দিবো হনা। আঁর নবী মুনকির নকিরর کھڑے ہیں منکر نکیر سر پر۔ আলা হযরতে হদ্দে, کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی، نہ کوئی حامی، بتا دو آ کر میرے پیمبر۔ সুবহানাল্লাহ না। মুনকির নকির হবর মাঝে যেত্তে আইবো, নাকি নয়? হবর যেত্তে আইবো, کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی، نہ کوئی حامی، بتا دو آ کر میرے پیمبر۔ سختی مشکل جواب میں ہے۔ সুবহানাল্লাহ। মুনকির নকির যেত্তে আইবো, প্রশ্ন যদি গরিবো, তখন আঁর নবী, ওই আশিকে রসুল, সাচ্চা আকিদা বিশিষ্ট, আমল হম অক বেশ অক, কিন্তু নবীর প্রেমিক হঅ না, মাতো না, নবীর প্রেমিক। আঁর নবী উম্মতরে দেখিবো এবং উম্মত নবীরে চিনিবো, হঅ না, নবীরে চিনিবো। বউত সময় আঁর নবী মুনকির নকিরর সুয়ালর কি শিক্ষা দিবো? সুবহানাল্লাহ। শিক্ষা দিবো, ন দিবো? আহা। তইলে এমন দরদি নবী নাকি নয়? যিবা হবরর মধ্যে দুয়া ন ফারিবো। আচ্ছা, হতা এক্কান ফেলাই গেই, সকরাতর বিছানাত আইবো। এই গত ফরুয়া গরি গেই এক জাগাত। ইয়ে মাঝে বিষয় বেরিয়ে আবার হন দে। সকরাতর বিছানাত নবী আইয়ে না ন আইয়ে? এবে বেশি দূরে যন ফইত্তো ন বা। আহা, গারিঙ্গার বড় হুজুর, মাতো না। ছোড হুজুর কেবলা, সুন্নতি শাহ সাব কেবলা। ইতারা আঁর নবীর, ইতারার এন্তেকালর সময় আঁর নবীরে দেইক্যে, বড় গরি হঅ। আরো বউত বন্দা অলে দেইক্যে, অলি ন। আঁর এলাকার মধ্যে আবেদন নমাজ ফরিয়ে দে, রোজা রাইক্যে দে, হজ গরিয়ে দে, জহাত দিয়ে দে, অকালার মতো চইল্যে দে, বউত মাইনষে দেইক্যে, প্রমাণ আছে। আছে না নাই? নবী আইত ফারে না ন ফারে? ইয়ে এক্কানা ফিছে যে এক্কানা সকরাতর। সকরাতের বিছানাতে কি যে যন্ত্রণা, সাত সমুদ্রর পানি দিলেও তৃষ্ণা মিটে না। কাউসার পানি দিবেন, কাউসার পানি দিবেন শাহে মদিনা। সুবহানাল্লাহ না। সাকারাতের বিছানাত এত যে যন্ত্রণা, এত যে কষ্ট, এত যে তৃষ্ণা, সাত সমুদ্র তেরো নদীর ফানি বেক্কিন দিলেও মনে অইবো দে কি তৃষ্ণা নিবারণ অইতো নয়। মাতো না, তৃষ্ণা নিবারণ অইতো নয়। কিন্তু আঁর নবী যদি এক ফোঁটা যদি কৌসরর ফানি দে, হঅ না, কিয়র ফানি? এক ফোঁটা যদি হাউজে কৌসরর যদি ফানি দে দে, মাইয়ত ইবাত্তুন সাত সমুদ্র তেরো নদীর ফানি হম ফইত্তো নয়, এক ফোঁটা কৌসরর ফানি হঅনর উয়ারে ইবার তৃষ্ণা নিবারণ অই যাইবো গই। সুবহানাল্লাহ। আচ্ছা, কৌসরর মালিক হন? আঁর নবী, হঅ না। আল্লাহ খালিক দে, আল্লাহ স্রষ্টা দে। স্রষ্টা কিয়া নাই, আল্লাহ একমাত্র স্রষ্টা। আল্লাহ সৃষ্টি গরি গিয়ে, আল্লাহ কিন্তু মালিক বানাই দিলে আর ধরর অসুবিধা হনে? নাকি ন অওয়া? আচ্ছা, অনরে এক্কান হতা হই। মৌলানা সিদ্দিক আহমদ আজাদ সাবর ওয়াজ শুইন্নন ন অনরা? আঁরা বেদ্দা আরো গুরা ফোয়া, ছাত্র, আঁরা ভালা গরি উন্নি। গারিঙ্গার খলিফা ন অওয়া? কিতাব লেইক্কে দে আঁসু কা দরিয়া, হুজুর তারা ফরি গিয়ে, আঁত্তুন কয়েক কপি আছে। এই আঁসু কা দরিয়া কিতাবর মধ্যে যেত্তে নবীর শানে যেত্তে শের লেখের, ইবা এক্কান হেডলাইন লেখের, মালেকে কুল, মুখতারে কুল, আলেমে কুল, হায়াতুন নবী, আকা ও মৌলা। হ্যাঁ না, আকা ও মৌলা। কি হইয়ে দে? মালিকে কুল মানে আঁর রসুল বেগ্গিনর মালিক। মুখতারে কুল মানে বেগ্গিনর উঅর ক্ষমতা চলাইয়া, কর্তৃত্ব চলাইয়া, আলেমে কুল মানে বেগ্গিন জানইয়া, হায়াতুন নবী মানে জিন্দা নবী। সুবহানাল্লাহ। হনে লেখে? আজাদ সাবে। সিদ্দিক আহমদ আজাদ, ইবা লেখে দে আঁসু কা দরিয়া, আর কি না ন হইর। তইলে আঁর নবী আল্লাহ মালিক বানাই দিয়ে দে। আচ্ছা, ইয়ান হইলে ন অইবো, কোরআন শরীফ তো, ইন্না আ'তাইনাকাল কাউসার। আঁর খোদায় হঅ দে কি, মাহবুব, আঁই অনরে কাউসার দান গইল্যাম। সুবহানাল্লাহ। কি দান গইল্যাম? কৌসার দান গইল্যাম। কৌসার মানি 10-12 এক তফসিরর মধ্যে দেখিলাম, এক তফসিরে লেখে দে, إنا أعطينا أمة كثيرة। মা বোয়াইনরে বেশি বেশি উম্মত দান গইল্যাম। কি দান গইল্যাম? হদুন উম্মত দান গইল্যাম? আঁর নবী হদে কিয়ামতর দিন 120 হাজার অইবো। এর ভিতর 80 হাজার আঁই নবীর উম্মত অইবো দে। বড় গরি হঅ। 40 হাজার অইবো দে আদম অইতে ঈসা পর্যন্ত প্রত্যেকটা নবী অলর উম্মত। কিন্তু 80 হাজার অইবো দে আঁর রসুলর উম্মত, আঁর অইয়ুম দে। বড় গরি হঅ। এদুন উম্মত দান গইল্যাম। আবার আর তফসির লেখে, إنا أعطينا نبوة كثيرة। মাহবুব, আঁই অনরে বেশি বেশি নবুয়ত দান গইল্যাম। কি দান গইল্যি? নবুয়ত দান গইল্যাম। আর কি দিয়ি? আর তফসির লেখে, إنا أعطينا نعمة كثيرة। মাহবুব, আঁই অনরে বেশি বেশি নিয়ামত দিলাম। সুবহানাল্লাহ। আচ্ছা, নবীরে দিয়ে বইলে আঁরা তো খুশি অন ন ফরিবো? কি রে বা? হ্যাঁ? আঁর বাফে যদি এক্কান সরি ফায়, ফোয়াল খুশি নে বেখুশি? বাফে যদি এক্কান নিয়ামত ফায়, সম্মান ফায়, ফোয়া কি, বাফরে কিল্লা দিয়স হইবো না? এই আঁর বাফরে কিল্লা দি, আর কিয়া দিন ন ফারে হইবো না? বাফরে, মারে, ভাইয়র ফুতর যদি এক্কান দুনিয়াবি সম্মান ফাইলে যদি এত খুশি অয়, রব্বুল আলামিন আঁর নবীরে এত নিয়ামতর মালিক বানাই দিয়ে দে, উম্মতর মালিক বানাই দিয়ে দে, নবুয়তর মালিক বানাই দিয়ে দে, এত যে ক্ষমতা দিয়ে দে, আঁরা তো খুশি অন ন ফরিবো না? উম্মত হারুয়া, নবীর উম্মত ন না? তুই তারা তো খারাপ কা লাগে? তাইলে ওই উম্মতর মধ্যে বেশ কম আছে হঅ না? উম্মতর মধ্যে মা বাবার ফোয়া বেগ্গুন, ফোয়া হুদু জাত, হুদু কুজাত, নাকি ন? ফোয়া বেগ্গুন কি ঠিক অয় না ওয়া? কিয়া বাধ্য অয়, কিয়া অবাধ্য অয়। আর নবীর উম্মতর ভিতর কিয়া নবীর প্রেমিক অইবো, কিয়া দুশমন অইবো। স্বাভাবিক নাকি ন ওয়া? মুসলমানর ঘরত জন্ম নিয়ে দে, খোদা পর্যন্ত স্বীকার গরের, নবী ন মানতে ন পারে। এই মুসলমানর ঘরত অইয়ে না? তুই তো, তোর বাপ মুসলমান অসুবিধা কি? তোর মা মুসলমান অসুবিধা কি? হ্যাঁ? তোঁয়ার বাপ মুসলমান, মা মুসলমান, ঠিক আছে। তুঁই তো তোঁয়ার বাপর তো মার ধর্ম তো লড়ি গিয়ে গই। আত বাঁধো তো হড়ে রাখো না। নাকি ন? তোর দাদা কি নোয়া চলে ফির না? তোর বাপে কি নোয়া চলে ফির না? এই, না মাতর গব হঅ না। এইল্লা ফির না? খালি বেইনে বাড়ি এরে, এনে এরে বাঁধর দে সহি হাদিস। বুখারী শরীফ এবারত ফরাত দিলে ইতে ফসল করতে হইতে মরিব। হয়তো বুখারী শরীফত আছে। ন হর হুজুর? আচ্ছা, বেশি দূর যানা ফরে। আরে গাড়িঘাট বড় হুজুর কেবলা ন আছিল, ছোট হুজুর কেবলা ন আছিল, কুতুবদিয়ার মানিক সাব, চুনুতির শাহ সাব। এই আজিয়া যিবার গিয়া, ইসালে সওয়াব, আঁই হুজুরর সামনে দি আঁই ওয়াজ গরি, আরে বদরহালির মধ্যে হুজুরে হদে আঁই অসুস্থ যাইয়ুম। আঁই যে তোয়া শুরু গরি আজনগর মাদ্রাসাত, হদে আঁই বৈষম্য ইবার ওয়াজ গম লার হদে। হ্যাঁ, মৌলানা শফি সাব ওয়াজ গরি, আর ফরে আঁই ওয়াজ গরি, আর বদরহালি, 10-12 বছর আগর হতা অইতে 2006-7 সালত। হুজুর বইলি ও, আহা, হদে আঁই ফুয়াইবার ওয়াজ শুইন্যুম, এরিয়া ছাত্র বিলে হর। আঁই ওয়াজ শেষ গরি, হুজুর আঁরে দোয়া গরি, তারপর আগে দি। বহুত সময় দেখা অইতো, এরে দোয়া গরি। ইনতে ফরে, ইয়া তো সিনিয়র, সিনিয়র খলিফা, বাহারুল উলুম আল্লামা হাবিবুর রহমান সাহেব, আঁরার উস্তাদ, আল্লামা গাজী জাফর আহমদ বদরী রহমতুল্লাহ আলাইহি, মতরবাড়ি পীর সাহেব মাওলানা উকিল আহমদ সাহেব, দুলাঝারের পীর সাহেব মাওলানা আব্দুর রশিদ সাহেব, কুড়াহালির পীর সাহেব, মোনামার পীর সাহেব মাওলানা মাহমুদুর রহমান সাহেব, হ্যাঁ, শিলহালির পীর সাহেব মাওলানা খিজির সাহেব, মাওলানা ফাখরুল ইসলাম সাহেব, নাকি নয়? মাওলানা এনামুল হক সাহেব, দুলাঝারার, নাকি ন? এভাবে হজনের নাম হইয়ুম। উন বেক্কুন গারাঙ্গার লখতে জিগর নূরে নজর, উন বেক্কুন আশিকে রসুল আছিল, উন বেক্কুন বাহারুল উলুম, উন বেক্কুন কি আছিল? তে যে কিয়াম গরিয়ে, গরিয়ে ন গরে? হ্যাঁ, নবীরে সালাম দিয়ে ন দে? সালাত দিনে ফরিয়ে না? কিয়াম গরিয়ে না? ফাতিহা গরিয়ে না? বেক্কুন গরিয়ে ন গরে? তো তুই তো বাইরে রাজ্য যদি হদিন বেদাত, তোর হতা হনে মানের দে? বড় গরি হঅ, নাউজুবিল্লাহ। হত্তু হড়ে যাইব বা, আঁরা সলফে সালেহিন আকাবের অলে যিন ইনের মতো আইবে। আঁই যদি আরো হই, সার বিলি বুজুর, মৌলানা মুজাহিদ সাব তারা ন আছিল, হত বড় আলেম হইতে ন, ইনি ওয়াজ দিয়ার ফারে খেত্তরর। মৌলানা মুজাহিদ sub vice principal, পরবর্তী প্রিন্সিপাল অইল নজুর, মৌলানা জাকিরুল্লাহ সাব। হ্যাঁ? তুই আমি আলেম নাকি? ইনের নসলের মধ্যে তাইবেন। তই, হ্যাঁ, হদ্দুর গেলাম দে? নমাজের কা? কার দরুদ শরীফ ফরন। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। ইন্না আতাইনাকাল কাউসার। ঠিক আছে না? আগে, আগে। ইন্না আতাইনাকাল কাউসার। মাহবুব, আঁই অনরে বেশি বেশি উম্মত দান গরি, বেশি বেশি নবুয়ত দান গরি, বেশি বেশি নেয়ামত দিয়ি, হঅ না। আর তফসিরর মধ্যে إنا أعطينا, ও বাক্কা খিয়াল গর, إنا أعطينا شفاعة كثيرة। মাহবুব, আঁই অনরে কিয়ামতর দিন অনর উম্মতরে বেশি বেশি শাফাআত গরিবার লাই, সুপারিশ গরিবার লাই ক্ষমতা দান গইল্লাম। সুবহানাল্লাহ। কাউসারর তফসির বেগ্গুন, আহা।